นี่คือน้ำพุง บ้านเต่างอย อำเภอเต่างอยเด้ ตอนเช้ามื้อนี้ เช้าหักษาเติบบ่ได้ ผู้ข้าปานคำพาชมเนาะ พาเบิ่งพามาชม น้ำพุงบ้านเต่างอยล่ะอันนี้ อำเภอเต่างอยล่ะอันนี้ เขาเจ้าเฮ็ดคักได้ เฮ็ดไหลคักได้ อันไหลน้ำพุงบ้านเต่างอย สถานที่ท่องเที่ยวของไทยเต่างอยล่ะอันนี้ เขาเจ้าเฮ็ดอันราวเหล็กได้ ย่าง หรือว่าขับรถมอไซค์ก็ได้หม่องนี้ คัก บริเวณนั้นน้ำพุงบ้านเต่างอย หรือว่าน้ำบ้านน้ำพุงสามัคคีภาคผู้ ฝั่งนี้ก็ว่าบ้านเต่างอย ฝั่งผู้ข้ายืนเว้ายืนจาอยู่นี่ คนก็มีการเฮ็ดแมคโคร เฮ็ดเต็กได้ฝั่งได้ ขยายเต็กได้ ฝั่งน้ำพุงบ้านเต่างอยนี่ ผู้ใดผู้เขาเจ้าขยายได้ ตอนเช้ามื้อนี้ผู้ข้าปานคำพาชมเนาะ มาเว้ามาจา พามาเบิ่งอันไหลน้ำพุงบ้านเต่างอย สวยงามคักได้ บรรยากาศเบิ่งแล้วงามได้ เขาเจ้าสร้างแปลงไว้เนาะ อันน้ำพุงบ้านเต่างอย อำเภอเต่างอยอันนี้ เช้าหักษาเลยล่ะ ผู้ข้ามาเว้ามาจา ย่างเว้า อยู่ในบริเวณนั้นไหลน้ำพุงบ้านเต่างอย อำเภอเต่างอยอันนี้ ใต้ลงไปเพิ่นก็เป็นพญาเต่างอยบ้านเต่างอยได้ พุ้นก็คือเป็นพญาเต่างอย ฝั่งทางซ้ายมือผู้ข้านี่ บ่ไกลได้จากนี้ไปก็ประมาณ 800 เมตรก็สิฮอดพญาเต่างอยได้ ทางหน้านี่พุ้นแล้ว น้ำพุงนี่ขึ้นบ้านกกดูกกกปะซิวพุ้นได้ บ้านม่วงคำ บ้านอ่างพุ้นละ น้ำพุงอันนี้ น้ำพุงบ้านเต่างอย อันอำเภอเต่างอยอันนี้ ตอนเช้ามื้อนี้ผู้ข้าปานคำได้มาเว้ามาจา บริเวณนั้นฝั่งน้ำพุงบ้านเต่างอย อำเภอเต่างอยนี่แหละนี่ อากาศก็แดดได้มื้อนี้ แดดแฮงมื้อนี้ เบิ่งแล้วแดดแฮงนะ มาจากงานตึงแห่แซ่มอง หนองแวงบ้านเต่างอยหว่างหนึ่งก็ได้ ผ่านมานี่ก็เลยมาถ่ายทำ มาเว้ามาจาเรื่องน้ำพุงอันนี้ น้ำพุงไหลน้ำพุงบ้านเต่างอย ฝั่งนี้ได้ ข้ามมาพุ้นคือบ้านน้ำพุงสามัคคีทางบ่ นี่ละน้ำพุงบ้านเต่างอย อำเภอเต่างอยล่ะ มีความสวยงามแบบนี้แล้วนี่ เขาเจ้าเฮ็ดไว้คักได้ บริเวณนี้คักคักหม่องนี้ เขาเจ้าเฮ็ดหรูหราได้หม่องนี้ เป็นสี่เหลี่ยมตาบังฮอด แล้วเขาเจ้าเฮ็ดลาวไว้นี่ได้พอ ว่าง่ายมันไผบ่เคยมาก็มาเที่ยวมาชม โอ้ คักบรรยากาศทางนี้ เบิ่งแล้วคักได้ บรรยากาศคักๆ บริเวณนั้น น้ำพุงบ้านเต่างอย อำเภอเต่างอย บริเวณนี้ได้นี่ บริเวณน้ำพุงอันนี้ละ เขาเจ้าเฮ็ดราวเหล็กแบบนี้ได้ ลุงมงคลผู้ข้าขี่มอไซค์ปุ๊บไปไกลพุ้นได้ เพิ่นไปถ่ายทำทางพุ้นตามเบิ่ง ผู้ข้าบ่ได้ไปนำเพิ่นได้ ผู้ข้าถ่ายอยู่นี่ว่าง่าย เพิ่นไปพุ้นได้ ขี่มอไซค์ลิ้วๆ พุ้นลุงมงคล ข้าบ่ได้ไป แดดหลาย แดดหลายมื้อนี้ แดดแฮงในบริเวณอันนี้ บริเวณน้ำพุงบ้านเต่างอยมีแดดคักแท้ มันบ่ไหว บ่ไหว ผู้ข้าบ่ไปนำเพิ่น เพิ่นไปแล้วเพิ่นกำลังมา พวกลุงมงคล